这府中花园虽然好，只可恨这曲径花廊三天三夜走不光。只记得名花在地上，搿奇石到四方，销金库无财无不见天堂。君王赏赐金子宝光生日光。 哎，这个宝光生日光，了不得，了不得。 这日光日光见平常，真比我当年陪嫁小家庄。 这日光日光见平常，真比我当年陪嫁小家庄。小姐房中把我的小嫁妆拿来。 是。夫人，是什么宝贝呀？ 哎呀，其实也没有什么大不了的，一座小塔而已呀。 小塔？ 夫人，采萍奉了小姐之命送来此塔。拿回小姐房中。是。众位夫人，请坐。 请坐，请坐。夫人的娘家呀，是富贵天下府邸呀。 夫人，今日是御史大人寿宴，你娘家一定派人送来了寿礼啦。 哎呀，是呀，半月前我娘家就来信，要我侄儿方卿啊，带了寿礼从河南老家赶来给我家老爷拜寿，还要送什么百年灵芝咯，千年山参咯。哎呀，你们说说，我会在乎那些东西吗？哎呀，这天寒地冻的，我那侄儿方卿还要上京赶考，哎，我岂可耽误他呢？所以啊，就不要他来了。 河南方卿方大爷到。 方卿。 千里投亲到襄阳，满怀期望拜见亲姑娘。姑娘在上，小侄方卿拜见。 一见方卿变了样，方东华满面窘态，口难张，哎呀，口难张。 李夫人，哎呀，阿卿啊，阿卿， 姑娘， 你怎么早不来，晚不来，偏偏要在这个时候来呀？ 姑娘， 既然来了嘛，你身上总也该打扮打扮呀。 姑娘，你怎知我母子目前的处境哦？ 哪个啦？ 自从我父过世后，10年倒有9年荒。家中田地无收成，现上大祸从天降。刘元现在花桂营，只落得母子双双斯文啊！ 好了好了，这些啊，我都知道了。哎呀，阿卿啊，搿侬勿愿起你来，想必是另有要事了。 一来向姑爹姑娘问安。 难得你一片孝心，那二呢？ 望望堂楼表姐。 哦，也好，也好。搿想必还有那三嘞？ 那什么？ 哦，那，自家姑娘面前有啥勿好讲呢？ 姑娘。 坐来讲。 小侄情投生一片，西窗行过十余年。欲待来生行书去，怎奈是缘囊羞涩洒盘川。得到襄阳即可奔。 那，自家姑娘面前么，为啥要讲借啊？侬要多少嘞？ 姑娘，不多，白银300两。 300两？哦哟，搿就是狮子大开口，一开口就是300两。哎呀，阿卿啊，哎，搿侬讲是借拷本个，搿要借300两银子，搿是派啥个用场呢？ 姑娘。100两当路费银，100两做安家粮，100两怎等啊引章上京啊？ 银子嘛借到手，搿用场会派得叮叮当当哉。哎呀，好个好个，阿卿啊，姑娘倷这个点总归好商量个啊。 多谢姑娘。 不过阿卿啊，这300两不是小数目，你今后打算怎么还呢？ 待等小侄功名成就，立即奉还。 哦，侬讲是有仔功名嘛，立即奉还。搿要是侬没功名呢？那，勿是姑娘说句扫兴个话，搿功名两字，岂能像三只手指头捏田螺，介个容易嘞？ 啊，姑娘，小侄愧负子钱财，自请却比孟母言，怕我白玉遭人欺，昼夜伴读教子年。只待衣单风云起，平地无恙上青天。 有志气，有志气。不过嘛，阿卿啊，常言道，功名本是命里定，富贵从来不由人。姑娘虽有栽培意，只怕你强求功名枉费了心。 姑娘啊，且入缥缃小寒心，困兽破窑留梦枕。这都是少年贫困后得子，何况侄儿我方卿。 古人自有古人福，你莫比古人比自身。你本是礼部公子宰相后，河南首富见子名，却为何如今落难坟堂住，风沙地来月当 灯。姑娘啊，世上非见千年夫，人间哪有万年贫？虽笑我如今落难坟堂住，宽寿金鞍白马出皇城。 哎哟，我个这宝贝呀！啊，你怎能金鞍白马出京城？姑娘我半夜梦里也小心，真乃是世上虽无千年夫，那人间却有万年贫。且看那古今多少读书子，潦倒一死不攀升。姑娘我虽不精通那刘庄术，莫以相非东山分。我一眼看起发为错啊，劝阿卿上京赶考做旁人。 我这大官所终有官若尽，谁料游子马路上，早知人情不如此，悔不该背井离乡来投亲。君子受刑不受说。 阿卿！ 望乡去，那日投亲出门庭。家中是只有一对儿孙，黄若面，上困官场避娘亲。我母亲一天之计二更半，四天之内去一生。方卿却知算一算，我母亲48天苦活命。倘若我双手空空回家去，岂不要问问我是郎娘亲？欲代回身，去难伸。更何况老母临别话叮咛，出门不必在家里，也应起码太诚心。姑娘若有不到此，离别准备要让几分。姑娘啊，小侄是登山涉水来襄阳，只有你姑娘骨肉亲。姑娘啊，今日投亲皆靠奔，明年大比要龙牙门，实在平生零用子，不乏姑娘栽培。 好了，好了。哎，搿看起来今朝勿借拨伊，搿是勿过门哉啦。哎。哎呀，勿对呀！我今朝要是一口头借拨伊300两，伊明朝要来借600两，后天要来借1000两。还是啊，趁早打发伊转去。哎呀，阿卿啊，搿侬勿远千里而来啊，搿做姑娘总勿会让侬空双手个回去个哦。 多谢姑娘。 红云啊， 哎， 去到洞庭1000，白米一斗，去方大爷。 姑娘， 这，啊，洞庭1000，白米一斗。 好气也。洞庭1000，米一斗，分明是打发求亲人呐。姑娘啊，姑娘啊，有钱不可笑穷人，富贵不能放根本。常言道，穷的哪会穷到底，富的哪会富到根。砖瓦尚有翻身日，昆龙焉能上天庭。前朝后代且不论，就比姑爹老大生。 啊？那姑爹哪个？那姑爹哪个？那姑爹有啥不能讲？ 哼！想当初落难卖文图生计，穷途落魄人看轻。幸有我祖父爱才栽培他，后来才一纸要紧官少华定。 真正气煞我了啊！穷鬼说话太无理，以小犯上太欺人。你妄想砖瓦翻身见日光，我看你此生难做人上人。人，用得忙头皮皆有笑，怎能头戴乌纱帽？左肩提来右肩扛，怎能身穿是大红袍？如此这个小小，高须怎将做上堂？方卿只有高官做，龙袍好做渡船人。方卿只有高官做，汪洋大海好老僧。方卿只有高官做，六月黄河水成冰。方卿只有高官做，王贵出国变麒麟。方卿只有高官做，月落东山日飞升。朝东门过四关进，皇帝却杀保家人。东天王榜西下诏，一心要灭侬宝贝方卿啊！ 多谢姑娘好交心，我没齿难忘记在心。告辞。 慢，我吧，看在侬娘个份上，总不能让侬回不家乡，见不到亲娘。喏，搿里还有些零碎压岁银子，侬拿得去，可不能去而复返。 多谢姑娘，小侄即使沿门求乞，也绝不受你陈府半分银子。 当真？ 一言既出，驷马难追。从今后有官再到襄阳城，无官不进陈府门。 好。你怎能头戴乌纱，身穿红袍，摇金鱼打出门，朝须鸣锣哈道摇摇摆摆，摆摆摇摇上午门。姑娘我头顶高香，一步三跪见方卿。 此话当真？ 言出如山，绝不反悔。 告辞。 不送。满怀羞愤心川上，东奔西撞坐得油仓，曲曲折折找不到辕门在哪方。落几人落日坎坷不踉跄。自是你，自知是破旧衣裳啊，湖水沉沉汤朝香。鸟雀声声一张狂，莫不是势利人家见势利，富贵人亲情更比私情冷啊。想我千里来投亲，求援之盼，扶一扶墙，谁料想到当头啊呀。所以靠比我独立就是娘，对天发誓去考官，注定高官来襄阳，鸣锣开道到府上。姑娘，我要你头顶高香，一步三跪见方卿，绝不宽啊量。 啊，表弟，表弟。小袖难当，哪堪表姐听其狂啊？ 表弟慢走，表弟慢走。 青梅竹马儿时情，儿时情啊，千回百绕总牵系。 方卿表弟。 表姐。 我情深话太过分，我对母道歉来赔礼，千里迢迢访相随，怎能匆匆就离去？后堂拜见老爹爹。 寿堂上高朋满座，只怕我这穷书生坏了大家的兴趣，不去。 小姐，东西打点好了。 这银子权作盘川送表弟。 不，我人穷志不穷，既来得就去得。 哎呀，方大爷，这就是你的不是了。我家小姐听说你受了夫人的气，立刻匆匆赶来。你虽有天大的不满意，也不该对我家小姐发脾气呀。 表姐，小弟自小任性，表姐从来就是谦让小弟的。 儿时脾气有未改， 多少回忆涌心回。 想起了， 想起了，孩提 华堂北， 华堂北，分别后啊，梦中常有你身影在。 盼相随，偏又愁离开。 分贫富难将他心事啊猜。 有腔难表白。 自从鸿沟深似海。 找了他熬船不肯随前程，我怎知他表心回？母亲无情逐客去，女儿有心等他来，等他来。给舅妈的一包干点心，托你带去，以表翠娥的一片真诚之心。 表姐，小弟替母亲谢过了。这点心是我代舅妈孝敬心，你请拿，请放，要当心，点心虽轻，心意重，内上有情一片心。 表姐只管放宽心，我一定当心这点心，双手捧到娘面前，不忘表姐怜悯心。这点心是表姐满怀敬我心，你千万谨慎要当心，点心分就来这点心，切莫失落这点心。一包点心他不放心，难道是龙官凤飞做闲心？这真是落魄之人尽看轻，我陈勇不是这款点心啊。表姐心里要记在心，这点心寄托深深一片心。 千叮咛万叮咛，一包点心不离身。这真是势利模样小妓女，我顿觉失望寒透心。表姐呀，点心你吃，收藏好待来日，我娘亲上门你再孝敬。一片真心我猜疑，方表弟。千万千万要当心。哎呀，哎呀，当心！知道了。哎呀，表弟慢走。啊，表弟，你我今日一别，不知何时再来。有官再到襄阳城，无官不进陈府门。有官无官有什么要紧？表弟，你千万莫忘了我表姐与你，两小无猜，一片心。 侄儿在哪里？侄儿在哪里呀？哦，侄儿。 爹爹。 哦。姑爹。侄儿，起来。方才的事，我都听说了。我已教训了你姑母，我绝不饶她。 姑爹，千万不要为了侄儿之事，伤了你和姑娘的和气。 侄儿，你方家对我陈培德的大恩大德，岂是三言两语说得清楚的？姑爹不让你走，你留在这里读书用功。 不。堂上还有白发娘亲，倚门盼儿早日归去。多谢姑爹挽留，侄儿去意已决。 惭愧，惭愧呀！想当年，在秦时期兵荒马乱之际，我也曾派人四处寻访，却是杳无音讯。今见方卿侄儿虽贫困寥落，却是气宇不凡，更对娘亲一片孝敬之心。方家有望了，好一个侄儿啊！愿与你父对酒谈心，将翠娥许配你子夫为婚。虽然是边关上离分，这心事时常挂怀莫再难。姑爹，姑爹情义我记在心，更有姑娘好家兄，今生得官方娶妻，无官绝不论婚姻。男儿有志当凌云，姑爹我不从门第从人品，若得功名你报喜来，无有功名你我照样是姻亲。 姑爹，姑爹一片高情厚义，侄儿心领了。侄儿，只是侄儿不忍让表姐一生受贫，不忍看姑娘一世冷眼，更不忍因为侄儿让姑爹一家心生隔阂，难以安享天伦和睦之心呐。 好，姑爹成全你一片真诚孝敬之心，我让我的女儿在家等候你的佳音，你若一死不来，她便一死不嫁。